끓은 다음에 그걸 붓는 거지. 그러니까. 물을 먼저 끓이고 아유 뭐 들고 오는 것도 하나 데려가는 거 없네. 시계가 틀려. 뭐. 초침이 초침 못 가? 못 가네. 아이고 뭐가 아쉬워서 저렇게 못 갈까? 더러. 아이고 틀려. 어머니 저 시계가 제 마음하고 같네요. 시계 초침이 자꾸 가면 시간이 가잖아요. 그 세월이 가는데 저 시계도 세월 가는 게 싫으니까 안 가잖아요. 객사 꼭 내 마음 같구만. 아유 참네.